సో హలో గాయ్స్, వెల్కమ్ బ్యాక్ అగైన్. ఇది నా ఫ్రెండ్ అకౌంట్ అనమాట. అంటే మా ఫ్రెండ్ చాలా రోజుల నుంచి ఆడట్లేడు, సో నాకు ఇచ్చేసాడు అనమాట అకౌంట్. సో గాయ్స్, ఈరోజు మేము ఆడబోతున్నాము సీరియస్. నాకు డైమండ్ 4కి తీసుకోబోతున్నాం మన ఫ్రెండ్ అనమాట గాయ్స్. డైమండ్ 4కి తీసుకోపోవాలన్నమాట గాయ్స్. డైమండ్ 4కి స్టార్ట్ అయిపోయింది అనమాట గైస్ మ్యాచ్ మనది. సో గైస్ G18 పట్టిస్తున్నాం ఇక్కడ. G18 నా ఫ్రెండ్ ఎక్కువగా ఆడట్లేదని నాకు అకౌంట్ ఇచ్చాడనమాట గైస్. సో అందుకే నేను మా ఫ్రెండ్ అకౌంట్లో ఆడుతున్నా. మా ఫ్రెండ్ ఛానల్ సబ్స్క్రైబ్ చేయండి గైస్. మీకు మా ఫ్రెండ్ తెలియకపోతే సబ్స్క్రైబ్ చేయండి ఛానల్. హీరోయిన్ అనమాట గైస్ మా ఫ్రెండ్ పేరు. గైస్ M500 పట్టుకున్నాడు, అనవసరంగా బుష్ యూజ్ చేశాడు. మా ఫ్రెండ్ అప్పుడప్పుడే ఆడతాడనమాట మాతో, అందుకే కొంచెం ర్యాంక్ పెంచడానికి అకౌంట్ ఇచ్చాడనమాట గైస్. ఓ నో, యూనిట్ ఇక్కడ నాక్ అయిపోయాడనమాట. ఓ గైస్ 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 నాకు ఇష్టం ఇక్కడ ఇంకొక ఎనిమిది. ఓహో ఓపీ గైస్, ఓపీ టీమ్మేట్స్ అందరినీ కిల్ చేస్తామన్నమాట. అయిపోయింది, ఎనిమిస్ కిల్ చేస్తాం. టీమ్మేట్స్ అంటున్నా సడన్గా. థాంప్సన్ బ్లూ 2040 పింక్ కలర్ స్కిన్ మీద ఉంది మా దగ్గర. So guys, నా సెకండ్ ఛానల్ లింక్ ఇన్ ద డిస్క్రిప్షన్ గైస్. అంటే థర్డ్ ఛానల్ సబ్స్క్రైబ్ చేయండి, అందులో నేను షార్ట్స్ అప్లోడ్ చేస్తాను. షార్ట్స్ అన్నమాట గైస్, షార్ట్స్ అప్లోడ్ చేస్తా రోజు. అంటే డైలీ కాదు, ఏదన్నా ఐడియాస్ దొరికితే, ఐడియాస్ లాగా ఏమైనా వస్తే, లేకపోతే మైండ్లో ఏదైనా ఏదో ఒకటి గైస్ షార్ట్స్ మాత్రం తయారు చేసుకుంటా అప్పుడప్పుడు. సో గైస్ పక్క సబ్స్క్రైబ్ చేయండి, డిస్క్రిప్షన్లో ఉంది. లింక్ ఇస్ ఇన్ ద డిస్క్రిప్షన్ గైస్. సబ్స్క్రైబ్ చేసేయండి థర్డ్ ఛానల్. ఓ 261 G18 ammo. Oh no. ఇక్కడ వెయిట్ చేసేద్దాం అన్నమాట గైస్. ఎనిమి వచ్చేదాకా ఇక్కడ వెయిట్ చేద్దాం. అరే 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 గైస్, నా సీరియస్ అవుతుంది. ఓహో కరెక్ట్ టైం బ్లూ వేసా గైస్, కరెక్ట్ టైం బ్లూ వేసా. అరే గైస్ పోయింది, ఎవరో రిక్వెస్ట్ పంపించారు. వద్దు, అంటే వీడియో రికార్డ్ చేస్తున్నా, వేరెవరో పంపించారు గైస్. అంటే మా ఫ్రెండ్, వేరే ఎవరో కాదు, అంటే మా ఫ్రెండ్ గైస్ పంపించిందనమాట రిక్వెస్ట్. సో గైస్ ఇక్కడ మన 1 vs 1 రౌండ్ అయిపోయింది. ఇంకా మనం పక్కా గెలవాలి మన టీమ్మేట్
అంటే మన ఫ్రెండ్ని డైమండ్ 4కి తీసుకోపోవాలి గైస్. ఇప్పుడు ఓడిపోయానంటే వీడియో ఇక్కడ ఎండ్ అయిపోతుంది. గెలిచానంటే మొత్తం వీడియో పక్కా ఎండ్ అవ్వదు గైస్. డైమండ్ 4కి దాకా ఎండ్ అవ్వదు గైస్ ఒకవేళ గెలిస్తే ఇందులో. అరే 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 సీరియస్ మచ్ సీరియస్. అరే గైస్ ఇక్కడ ముగ్గురు ఉన్నారు, వెనకాల ఒకడు ఉన్నాడు. అయిపోయింది గైస్, ఇద్దరు వచ్చారు, నాక్ చేసి పడతారు. అయిపోయింది గైస్. మన టీమ్మేట్ వస్తే అయిపోతుంది గైస్. మన టీమ్మేట్ హెల్ప్ మీ. ఇక్కడ వెనకాల ఎవరు రాలే, ముందు ఎవరు రాలే. వెనకాల అన్నైనా వెనకాలకే వచ్చారు. గెలవాలి ప్లీజ్. అబ్బా ఇద్దరు వచ్చారు, ఇద్దరు వచ్చారు గైస్. ఇంకొక రౌండ్ స్టార్ట్ అయిపోయింది. సరే డబ్బులేం పట్టుకుంటా గైస్. ఎందుకు ఏడబ్ల్యూఎం పట్టుకునే 3 అవుతుంది గైస్. ఏడబ్ల్యూఎం పట్టుకునే 3 వచ్చింది. టీమ్మేట్స్ లాక్, టీమ్మేట్స్ లెఫ్ట్ సైడ్, ఎనిమీస్ రైట్ సైడ్ ఉండాలి చెప్పాలంటే. అకార్డింగ్ టు మై క్యాలిక్యులేషన్ ఎనిమీస్ ఇప్పుడు లెఫ్ట్ సైడ్ ఉరుకుతూ రావాలి. అరే గైస్ యాంగిల్ దొరకలేదు. దొరికింది. ఓకే గైస్, రివైవ్ ఇచ్చుకుంటాడు. అంతలోపల మనం పోయి కిల్ చేద్దాం గైస్. ఇప్పుడు 2 టైమ్స్ చేసాక గైస్ ఇప్పుడు అయిపోయింది. కథం ఇక్కడ ఖేల్ అయిపోయింది. ఓపీ గైస్ పక్కకి ఎక్కడికి వేసాడు గ్రెనేడ్. అరే ముగ్గురు అంటే అన్యాయం గైస్. ముగ్గురు అంటే అన్యాయం. దిస్ సీమ్స్ టు బి బ్యాడ్. ఏం జరుగుతుందో చూద్దాం గైస్. ఒక 100 దాచిపెట్టుకుందాం గైస్. మీకు A124 స్కిల్ తెలుసా? కామెంట్ సెక్షన్లో చెప్పండి గైస్. ఇంకా మా ఫ్రెండ్ది ఛానల్ చూసాక ఎప్పుడో తెలుసా లేకపోతే అస్సలకే తెలీదా ఒకసారి చెప్పండి గైస్ కామెంట్ సెక్షన్లో అది కూడా. సో గైస్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి గైస్. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఇక్కడ కూడా ఒకడు ఉండాలి గైస్, ఎవరు తెలిసి ఇక్కడి నుంచి కూడా రావచ్చు గైస్. అది కొంచెం చెప్తానా గైస్ వచ్చాడు. 30 హెడ్ షాట్, 30 హెడ్ షాట్ 30. అరే సీరియస్ నా సీరియస్. అంతే అరే ఐక్యూ ప్లే ఓపీ గైస్. మనం కాపాడుకున్నాం, గెలిచాము.
గైస్ నేను వీడియో తీస్తే ఏమైనా గ్లిచ్ లాగా అలా ఏమైనా కనిపిస్తే నా థర్డ్ ఛానల్లో పెడతా గైస్. నాకు ఏమైనా అనిపిస్తే అలాంటి టైప్గా పక్కా పెడతా గైస్. 100% గ్యారంటీ. పే బ్యాక్, క్యాష్ బ్యాక్ 100% గ్యారంటీతో పెడతా గైస్. అరే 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 సీరియస్. సూపర్ హీరో లాగా వచ్చాడు గైస్. సూపర్ హీరో లాగా ఇంకా అరవడానికి వచ్చేది. అరే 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 నెట్వర్క్ ప్రాబ్లం గైస్. గ్లూ ప్లేస్ అవ్వలేదు, ఎనిమిని కిల్ చేయలేకపోయా. మొత్తం నెట్వర్క్ ప్రాబ్లం అయింది గైస్. కాలు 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 ఓపి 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 కాలు కాలు అంతే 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 కాలు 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 అంతే అంతే ఓపి ఓపి. वुकांग ट्रिक यूज करता है तो అంతే అంతే అంతే. అరే నాక్ అయిపోయాడు గైస్. వాళ్ళ టీమ్మేట్ కూడా డెడ్తే. ఓహో సంతోషపడాలి గైస్ ఈ మూమెంట్లో. వాళ్ళ టీమ్మేట్ కూడా డై అవుతుంది కాబట్టి. అబ్బా డెత్ గైస్. సో గైస్ వీడియో ఇక్కడ ఎండ్ అయిపోతుంది అనమాట. యాజ్ ఐ సెడ్ వీడియో ఇక్కడ ఎండ్ అయిపోతుంది. సబ్స్క్రైబ్ చేయడం మర్చిపోకండి గైస్. నా సెకండ్ ఛానల్ కూడా సబ్స్క్రైబ్ చేయండి గైస్. బాయ్ బాయ్ అండ్ థ్యాంక్స్ ఫర్ వాచింగ్.